자, 오늘은 이 앞 시간에 부득불 세 문제를 풀지 못했던 문제를 보충해서 오늘 풀이를 해드리고 동영상에 유튜브에는 뒤쪽으로 올리도록 하겠습니다. 자, 페이지 27페이지 8번 문제를 아마 풀다가 학생이 좀 볼 일이 있어서 잠깐 멈췄는데 8번부터 제가 한번 해보도록 하겠습니다. 자, 5 이상의 자연수 n에 대해서 우리가 Pn이다라고 하는 게 지금 뭐라고 정되냐면 Px는 x 플러스 a의 n승이 있다. 이 Px의 정대식에서 x 이게 뭐라고 되어 있나요? x 3승의 개수는 x의 4승의 개수의 5분의 4배이고, 그러니까 x의 3승의 개수는 x의 4승의 개수의 5분의 4배가 되고, 그 다음에 P2x다라고 하는 것은 뭐라 그랬냐면 x 3승의 개수가 x 5승의 개수의 4분의 1배가 될 때 뭐한다? a 더하기 n의 값을 구하시오 라는 문제입니다. 자, 그러면 우리가 x 3승이다라는 말은, 자, 이게 이제 우리 이항 정리라고 하는 것이죠. 그러니까 항이 두 개인 것을 중복을 허락해서 n개를 선택해서 걔들을 일로는 나열하시오 이런 말의 뜻이에요. 따라서 우리가 x의 3승이 되기 위해서는 얘를 3번을 선택을 해야 되고, 그 다음에 이 a다라고 하는 게 n 빼기 3번을 선택을 해야 되겠죠. 그리고 이것을 일렬로 나열하는 방법의 수는 n 팩토리얼을 3팩토리얼, n 빼기 3팩토리얼로 나누기를 해주면 됩니다. 자, 다음에 x의 4승이다라고 하는 것은 뭐라고 정되어 있냐? x를 4번을 선택하고 a를 n 빼기 4번을 선택을 하고, 자, 이것을 우리가 이 x를 일로 쫙 나열하는 방법이죠. 그러니까 같은 것을 포함한 경우에 순열이 되는데요. 결론적으로 n 팩토리얼을 4 팩토리얼, n 빼기 4 팩토리얼로 나눠주는데 이 개수의 5분의 4배가 된다 이렇게 되어 있어요. 따라서 이제 x의 4승, x의 3승은 우리가 고려 대상이 아니고요. 자, 이놈과 이놈을 n 팩토리얼 서로 없어지겠죠. 자, 다음에 여기는 x의 3승이 되고 여기는 x의 4승이 되니까 약분되고 여기는 x가 됩니다. 그 다음에 이것은 4 팩토리얼분의 4니까 이거 약분되고 3 팩토리얼이 되겠죠. 이것도 약분이 가능하네. 그 다음에 이제 이것이라는 말의 뜻은, 이 말의 뜻은 a 곱하기 n 빼기 4승 이렇게 돼요. 그러니까 이렇게 약분되고 여기는 바로 a만 남겠죠. 그 다음에 이제 이 말은 n 빼기 3 팩토리얼인데 이 n 빼기 3 곱하기 n 빼기 4 팩토리얼이잖아요. 그러니까 이렇게 약분이 되고 n 빼기 3 이런 형태가 나와요. 따라서 이 말의 뜻은 n 빼기 얼마? 3분의 여기는 a가 되고 여기는 지금 뭐가 남죠? x. 이 x의 개수가 됐으니까 얘는 의미가 없는 것들이죠. 그렇죠? 자, 여기는 뭐가 남죠? 5분의 1이 남죠. 따라서 이렇게 계산해 보니까 뭐가 되냐면 5a다라고 하는 건 n 빼기 바로 3이 됩니다. 자, 이것도 한번 해볼까요? 자, p2x다라는 말의 뜻은 무슨 말이냐? 자, p2x라는 말의 뜻은 x 대신에 2x를 갖다 대니까 2x 플러스 a의 n승 이렇게 돼요. 그럼 여기서 우리 x의 3승이다라고 하는 건 얘를 3번 선택하고 얘를 n 빼기 3번을 선택을 해야 되겠죠. 따라서 2x를 3번을 선택을 하고 a를 n 빼기 3번을 선택하고 이들을 일렬로 쫙 나열하는 방법은 n 팩토리얼을 3 팩토리얼, n 빼기 3 팩토리얼로 나누기를 하시면 됩니다. 자, 다음에 x의 5승이다라는 말은 얘를 5번 선택을 해야 되겠죠. 그러니까 2x를 5번 선택을 하고 a를 n 빼기 5번을 선택을 하고 이것을 일렬로 나열하는 방법은 n 팩토리얼을
바로 5 팩토리얼 n 빼기 5 팩토리얼로 나눠주면 돼요. 근데 그것에 우리가 계수의 4분의 1이다라고 했으니까 바로 뭐한다? 4분의 1. 뭐 이렇게 우리가 이제 계산을 해 주시면 돼요. 뭐 여기는 자 이런 형태가 되겠죠, 그렇죠? 자 그러면 우리가 n 팩토리얼, n 팩토리얼 서로 이렇게 약분이 가능할 것이고, 그렇죠? 다음에 x의 3승을 없애버리고 뭐가 돼? x의 3승이 계수가 됐으니까. 자 2의 3승이니까 여기는 바로 8 이렇게 돼요. 2의 3승 8. 자, 다음에 여기는 2의 5승이다라고 했으니까 뭐가 돼? 32가 되겠죠. 32. 자, 이제 이 놈이 서로 똑같다라고 했으니까 이제 문제를 풀어보시면 돼요. 자, 3팩토리얼이라고 했으니까 여기는 당연히 뭐가 되냐면 5 곱하기 4 이렇게 되겠죠. 그 다음에 n 빼기 3팩토리얼이니까 여기는 뭐가 되겠습니까? n 빼기 3, n 빼기 4 곱하기 n 빼기 5 팩토리얼 이렇게 되니까 약분을 시켜주면 여기는 8이 되고요. 그 다음에 이렇게 약분되니까 여기는 4가 되겠죠. 4도 이렇게 약분되니까 5분의 이렇게 돼요. 자, 여기 4분의 1이다라고 하는 게 있으니까 그러니까 뭐가 돼요? 20분의 자, 여기가 아까 이 8에 지금 약분이 된 거죠, 그렇죠? 자, 그다음에 여기에서 얘는 a 제곱만 남겠네. 그리고 이거 없어지겠네. 그러니까 여기는 a 제곱이 남습니다. 그다음에 여기는 뭐가 남냐? n 빼기 얼마? 3, n 빼기 얼마? 4가 남겠죠. 그다음에 여기는 20이 되고 뭐 특별히 그러네요. 여기가 바로 남는 게 4가 있는데 4가 약분이 됐죠, 그렇죠? 그래서 결론은 이렇게 되겠죠. 따라서 얘를 이렇게 곱하고 얘를 이렇게 곱하게 해주면 5 곱하기 a 곱하기 4 곱하기 a는 자 n 빼기 뭐가 돼? 3. 그 다음에 뭐가 돼? n 빼기 4가 되겠죠. 한편 이것은 n 빼기 3이 되겠네. 5a는 그러니까 이렇게 약분이 되겠죠. 결론적으로 뭐가 되냐면 4a다라고 하면 n 빼기하고 4가 될 것이고, 자 이놈과 이놈을 서로 우리가 연립해서 문제를 풀어주면 되겠죠. 그래서 여기에서 여기를 변면을 빼기를 한번 해볼게요. 자 변면 빼기를 하니까 여기는 a가 되고 여기에서 여기를 빼주니까 1이 되겠죠. 그러니까 a에다 2를 갖다 대입을 해주면 어디 있어요? a에다 2를 갖다 대입해주면 바로 a는 8이라는 값이 돼요. 따라서 우리가 여기에서 a 더하기 n의 값의 합이다라고 하는 건 정답이 바로 4번, 9가 바로 정답이 되겠죠. 자, 다음에 여기 이제 우리가 2번을 한번 해볼까요? 실력 완성 2번으로 한번 가보도록 하겠습니다. 충분히 할 수 있습니다. 자, 다음에 우리가 2번으로 한번 가볼까요? 실력 완성 2번. 자, x다라고 하는 것은 뭐라고 좀 되어 있냐면은 6 이하의 자연수라고 했으니까 1, 2, 땡땡땡 6 이렇게 되겠고. 자, 다음에 y 공역이다라고 하는 건 마이너스 9, 마이너스 8, 땡땡땡땡 뭐가 돼요? 8, 9. 자, 이거에 대한 다음 조건을 만족시키는 함수. 자, f의 개수를 구하시오라는 그런 말의 뜻입니다. 첫 번째 우리가 가를 봤더니 뭐라고 되어 있냐? 자, 집합 란 x의 임의의 원소 스몰 뭐한다? x1, x2에 대하여 x1이 x2보다 더 작으면 거기에 대응되는 y의 값은 fx1에다가 플러스 2를 한 값보다는 바로 fx2가 값이 더 크다. 자, 그럼 이제 나라는 조건은 뭐냐면 바로 F6이다라고 하는 건 F3 더하기 얼마? 10. 자, 이 조건을 만족하는 자, 함수의 개수를 구하시오라는 문제예요. 자, 먼저 우리가 가를 한번 해볼까요? 가. 자, 가에서 우리가 먼저 얘를 한번 대입해 볼까요? 무슨 말이니?
자, 이 x1에다가 뭐를 2를 x2에다 2를 한번 갖다 한번 대입을 해봐 볼게요. 그럼 뭐가 되니? f2다라고 한 것은 뭐가 되니? 뭐가 돼? 2 플러스 f1 이렇게 돼요. 근데 이제 여기에서 여러분이 이제 좀 이해를 좀 하셔야 될 내용이 뭐냐면 수학에서요. 자, 이 말을 좀 이해를 하셔야 됩니다. 자, 어떤 말을 이해를 좀 하셔야 되냐면 수학에서 이 F2다라고 하는 게 F1다 2보다 크거나 같다라는 말의 뜻은 자, 이게 이제 쉽게 말하면 여기에 배ung되는 값이 만약에 5라면 뭐가 될 수 있다는 소리니? 이거의 값은 뭐가 돼? 5. 그 다음에 4. 그 다음에 이 두 개의 값의 합이 뭐가 돼? 3. 2. 뭐 이런 어떤 형태가 될 수 있겠죠. 그러니까 수학에서 어떤 값이 뭐보다 크거나 같다라는 이 말의 뜻을 우리가 생각을 할 때는 이렇게 생각하는 게 맞습니다. F2다라고 하는 것은 F1 플러스 2 플러스 A, 이 A다라고 하는 것은 뭐가 되면 되니? 0, 1, 2, 3, 4, 5, 6, 7, 8, 뭐 이런 어떤 값이 되는 거예요. 그러니까 작거나 같다라는 말 속에 이 A다라고 하는 거, 자, 예를 한번 들어봐 볼게요. 이 말을 조금 좀 이해하기가 좀 어렵죠, 그렇죠? 자, 예를 한번 들어봐 볼까요? 예를 한번 들어봐 보면, 자, X, Y, Z. 자, 이거에 뭐한다? 합이. 자, 4보다 작거나 같다 이런 말을 한번 생각을 한번 해볼게요. 물론 X 더하기 Y 더하기 Z가 뭐한다? 의미 아닌 정수해를 뭐한다? 가질 수 있는 모든 경우의 수를 뭐 순서상을 구해보시죠. 이런 어떤 문제를 풀 때는 원래는 이 문제를 풀 때는 뭘 해줘야 돼요? X 더하기 Y 더하기 Z가 얼마일 때? 4일 때. X 더하기 Y 더하기 Z가 얼마일 때? 3일 때. 땡땡땡. X 더하기 Y 더하기 Z가 뭐일 때? 0일 때. 원래 이거 구하고 이거 다 구해줘야 돼요. 그런데 이 말을 이렇게 구하는 것은 어떨까요? X 더하기 Y 더하기 Z 더하기 어떤 A라고 하는 이 값이 바로 뭐한다? 4이다. 자, 이렇게 구해주는 건 어떨까요? 이 A다라고 하는 게 0, 1, 2, 3, 4를 가질 수가 있어요. 그러니까 뭐가 돼? 여기에 이 숫자가 이쪽으로 넘어가는 것이 바로 뭐한다? A다라고 우리가 생각을 해요. 이 A다라고 하는 게 4를 가지면 뭐가 되겠어요? 얘가 되겠죠. 이 A가 만약에 3을 갖는다. 그럼 뭐가 되겠습니까? 얘가 3을 갖으면 1을 갖으면 당연히 얘가 되겠죠. 그러니까 이 말을 우리가 해석을 할 때를 서로 다른 몇 개 중에서 4개 중에서 중복으로 허락해서 4개를 뭐한다? 선택을 하기만 하면 된다. 그러니까 얘가 4개를 다 선택을 해도 괜찮고 얘가 4를 다 선택을 해도 괜찮다는 소리예요. 얘가 4를 다 선택을 해도 괜찮다는 소리입니다. 그러니까 1이라고 하는 것을 어떤 쉽게 말하면은 1111 이걸 같은 공이라고 생각을 해보세요. 공. 그러니까 똑같은 공이 4개가 있는 거예요. 이 4개의 공을 다 뭐한다? 그러니까 이 A다라고 하는 게 1이라는 것을 4개를 가질 수도 있다. 그럼 얘네들은 다 뭘 가지면 돼? 000을 가지면 되겠죠. 이거. 그러니까 이런 말을 풀고자 할 때는 F2다라고 하는 것이 F1 플러스 2 더하기 A. 그러면 우리 똑같은 형태로 좀 뭐가 되겠어요? F3은 뭐가 돼요? F2 더하기 얼마? 2 플러스 B. 이런 형태로 이제 계속 써줄 수가 있겠죠. 물론 F2다라고 하는 건 여기다 써주면 어떤 형태가 됩니까? F2는 F1 플러스 얼마? 4 더하기 A 더하기 B. 자, 그 다음에 F4는 뭐가 돼요? 그렇게 이야기한다면 당연히 F3 더하기 2 더하기 C. 따라서 뭐가 돼? 2 더하기 C. F3이다라고 하는 건 얘라고 했어. 그러니까 뭐가 돼? F1 더하기 6 더하기 A 더하기 B 더하기 얼마? C. F5다라고 하는 것은 똑같은 방식으로 하면 뭐가 되겠니? F1
8 더하기 A 더하기 B 더하기 C 더하기 얼마? D. F6이다라고 하는 건 뭐가 되겠니? 당연히 F1 더하기 10 더하기 A 더하기 D 더하기 C 더하기 2 뭐 이런 어떤 형태가 되겠죠. 그 다음에 이제 두 번째는 뭐냐면 이 F6이 F3 더하기 10하고 똑같답니다. 따라서 여기에서 우리가 이렇게 말할 수가 있겠네. 자, F6이다라고 하는 것은 얘가 되는데 F3은 바로 얘가 돼요. 그러니까 여기에다 우리가 10을 더한 것이 F6하고 똑같아 되겠죠. 따라서 우리가 F1 더하기 10 더하기 A 더하기 B 더하기 C 더하기 D C 더하기 D 여기 D가 빠졌나요? D 더하기 2 5가 C, D니까 그렇죠? C 더하기 얼마? 2라고 하는 것이 이게 지금 F6이야. F3이 어디 있지? F 뭐가 돼? 1 더하기 4 더하기 A 더하기 B 그렇죠? 자 여기에 또 얼마? 10을 더한 거하고 똑같이 씌워냈습니다. 따라서 이렇게 서로 없어져지고 10 서로 없어지고 A 더하기 B, A 더하기 B 없어지겠네요. 따라서 C 더하기 D 더하기 2가 뭐한다? 4가 되게 하는 음이 아닌 정수의 개수를 구하시오. 서로 다른 몇 개 중에서 3개 중에서 중복을 하라고 해서 몇 개를 4개를 선택하시오. 이런 말의 뜻이에요. 자, 어쩌든 간에 이 조건을 지금 만족을 했고요. 그 다음에 이제 제한 조건은 있겠죠. 자, 제한 조건은 뭐가 됩니까? 제한 조건은 당연히 자, 여기에다가 당연히 우리가 F1이다라고 하는 것은 마이너스 9보다는 크거나 같아야 돼요. 자, F1이다라고 하는 것은 뭐가 된다? 마이너스 9보다 크거나 같아야 된다는 거. 그 다음에 F6이다라고 하는 것은 F1은 6이다라고 하는 것은 바로 9보다는 작거나 같아야 되겠죠. 그러면 F6이다라고 하는 게 지금 뭐였죠? F6이다라고 하는 게 지금 이거였죠, 이거. 그래서 F6이다라고 하는 걸 이걸로 한 번 더 쓰면 훨씬 더 쉽겠나요? 그래서 F6은 F3 더하기 10이라고 했으니까 F1 더하기 10 F 얼마가 돼? 1 더하기 뭐가 돼? 14 더하기 A 더하기 얼마? B가 얼마보다? 9보다 작거나 뜻이요? 라는 소리예요. 자, 이렇게 한번 해볼까요? 얘를 이쪽으로 이동을 한번 해볼게요. 그러면 F1 플러스 얼마? 9가 항상 0보다 크거나 뜻이 씌워졌습니다. 이 값을 내가 뭐 X라고 한번 해볼까요? X. 그러면 X는 뭐가 되면 되겠니? 바로 0보다 크거나 같은 뭐 한다? 어떤 뭐 정수 이런 꼴이 되면 되겠죠. 그래서 F1 더하기 얼마라고 하는 것이 F1 더하기 9를 X라고 놨어요. 그러니까 이 말의 뜻은 X 더하기 5가 되고 A 더하기 B 이런 꼴이 되겠죠. 따라서 X 더하기 A 더하기 B는 뭐보다 4보다 작거나 뜻이 이 조건을 만족을 해야 돼요. 근데 아까 제가 이거 설명했잖아요. 뭐보다 작거나다라고 하는 것은 어떤 X 더하기 A 더하기 B 더하기 무엇인가를 가져와서 이 Y가 0보다 뭐한다? 크거나 같은 정수라고 생각을 해서는 4 이렇게 우리가 문제를 풀어줘도 괜찮다라고 제가 가르쳤습니다. 물론 이게 뭐 4일 때, 3일 때, 2일 때, 1일 때, 0일 때 다 구해야 되는데 이렇게 구하는 게 훨씬 더 나을 것이다.
그러니까 당연히 서로 다른 몇 개 중에서 4개 중에서 중복을 하라고 해서 뭐 한다? 4개를 선택을 하시오. 이런 말의 뜻이에요. 따라서 3H4다라고 하는 것은 뭐가 되니? 바로 6 컨비네이션 4, 그래서 6 컨비네이션 2가 될 것이고, 이건 7 컨비네이션 4, 7 컨비네이션 3이 되겠네요. 따라서 6 곱하기 5가 되고, 여기는 바로 2가 되겠죠. 7, 6, 5가 되고, 여기는 바로 3팩토리얼 이런 꼴이 돼요. 따라서 여기는 3이 될 것이, 여기는 15가 되고, 여기는 35가 되겠네. 그래서 5, 25가 되니까 75가 되고 3, 5, 15가 되고 1 올려주고 얼마가 돼? 4. 답은 525라는 답이 바로 나옵니다. 자, 답은 그래서 1번이라는 답이 되겠죠. 그렇죠? 1번. 자, 오늘은 이제 마지막 첨부하는 마지막 문제인데요. 잠시만요. 자, 이제 실력 완성 3번으로 가보도록 할게요. 3번. 자, 이거 뭐 지워도 되겠죠? 그렇죠? 자, 3번. 자, 검은색 볼펜이 뭐가 있냐면 검은색 볼펜이 5개가 있고 빨간색 볼펜이 3개, 그 다음에 파란색 볼펜이 1개가 있고 숫자 1, 2, 3, 4가 하나씩 적혀있는 4개의 필통에 이 9개의 볼펜을 다음 조건을 만족시키도록 남김없이 나눠 놓는 경우의 수를 구하시오. 단 같은 색 볼펜끼리는 서로 구별하지 않는다라고 좀 돼 있어요. 자, 지금 봤더니 뭐라고 좀 돼 있냐면 필통이 있답니다. 필통이. 자, 필통이 하나, 둘, 셋, 4개. 자, 번호가 1, 2, 3, 4 이런 어떤 필통이 있답니다. 자, 가를 봤더니 파란색 볼펜을 넣지 않는 필통에는 검은색 볼펜을 1개 이상씩 반드시 넣으시오 그랬습니다. 그러면 먼저 우리가 파란색은 하나밖에 없기 때문에 파란색을 넣어야 되는 볼펜을, 필통을 내가 선택을 해야 되겠죠. 4 컨비네이션 1을 한 다음, 왜 사건이 아직 끝난 게 아니죠, 그렇죠? 그러니까 곱의 법칙이요. 자, 내가 2번에다가 내가 파란색을 넣었다라고 가정을 한번 해봐 볼게요. 자, 2번에다가 내가 여기에다 파란색 볼펜을 하나를 집어넣습니다. 자, 그러면 나머지 뭐한다? 1번, 1번, 3번, 4번에는 바로 검은색 볼펜 하나씩을 다 집어넣어야 돼요. 이게 뭐한다? 검은색 1개, 검은색 1개, 검은색 1개. 뭐 이걸 넣는 경우에서는 뭐 1이니까 뭐 곱하기 1은 뭐 할 이유가 없죠. 그러면 이제 우리가 남은 것은 뭐냐? 바로 이 검은색 여기에서 2개를 아직 못 넣었고, 그 다음에 빨간색 볼펜 이 3개를 아직 집어넣지 못했죠. 자, 다음에 숫자 K다라고 하는 게 1, 2, 3, 4라고 하는 게 있는데 K는 뭐다? 1, 2, 3, 4 가 적혀있는 필통에 넣는 모든 볼펜의 개수를 XK라고 하자. 4 이하의 임의의 두 자연수 M과 N에 대하여 뭐한다? SN 빼기 얼마? SN이 무조건 뭐한다? 3보다 작거나 같다이다. 이 조건을 무조건 만족을 시키시오 그랬습니다. 그러면 이제 사실은 지금 볼펜이 뭐밖에 없으니까 5개밖에 없으니까 이 5개를 다 한 곳에 집어넣는 경우나 그런 경우는 바로 여기에 해당되지 않는 거죠. 그 다음에 이것을 어떻게 집어넣는 경우 4, 2를 집어넣는 경우는 자, 예를 들어서 여기에다 4, 2를 집어넣었다.
그러면 여기는 뭐가 돼? 한 개가 되고 여기는 5개가 되고 그러니까 5개에서 한 개를 빼면 바로 이 조건의 위배가 되는 거죠. 따라서 모든 경우의 수에서 바로 이 조건의 위배가 되는 경우를 바로 우리가 빼기를 해주면 바로 내가 구하고자 하는 값이 나올 것이다 라는 걸 말의 뜻이에요. 그러면 우리가 이 검은색 2개, 빨간색 3개를 바로 이 4개의 필통에 집어넣는 경우를 한번 생각을 한번 해볼게요. 당연히 이것은 뭐가 되냐면 서로 다른 필통 몇 개 중에서 바로 4개 중에서 중복을 허락해서 뭐한다? 2개를 선택할 수도 있고 역시 4개 중에서 뭐한다? 중복을 허락해서 3개를 집어넣을 수도 있겠죠. 자, 여기에서 뭔가를 빼주기를 해줘야 돼요. 자, 이 5개를 다 여기 같은 뭐한다? 여기 필통에 넣거나 이 필통에 넣거나 3번에 넣거나 4번에 넣거나 이런 경우는 빼기를 하셔야 돼요. 또 어떤 경우로 빼기를 하셔야 돼요? 바로 자, 이것을 4개의 한 개로 이렇게 나누어서 집어넣는 경우를 빼기를 해줘야 돼요. 그러면 이 5개를 4개의 한 개로 우리가 구별하는 방법은 당연히 이제 뭐 4 콤비네이션 1 곱하기 5 콤비네이션 5개에서 지금 몇 개를 한 거죠? 4개 하나로 지금 선택을 한 거죠. 그렇죠? 4개 하나. 자, 이것을 이렇게 한번 해볼까요? 검은색 하나하고 그 다음에 검은색 하나하고 그 다음에 검은색 하나 빨간색 3개. 자, 빨간색 1개하고 그 다음에 뭐한다? 빨강 2개 그 다음에 뭐가 있습니까? 빨강 2개 검은색 2개. 그러니까 일사로 나눌 수 있는 경우는 이거 아니면 바로 이거 이렇게 2가지가 되겠죠. 그러니까 2 곱하기 자, 이제 나눴습니다. 그럼 이 4개 중에서 뭘 선택을 해야 돼요? 2개를 선택을 해야 되겠죠? 자, 어디로 선택하고 싶습니까? 자, 이렇게 선택을 한번 해볼까? 그러면 선택을 해서 너는 자, 예를 들어 1번은 여기 2번은 여기 아니다. 너가 여기 너가 여기 그러니까 뭐 하냐면 4 콤비네이션 2를 선택한다. 그놈들끼리 뭐 할 수 있다고? 자리 바꾸면 할 수가 있어요. 그렇죠? 따라서 이것을 계산해 보면 뭐가 되니 4, 3, 12, 12에다 24, 24에다 여기서 하니까 마이너스 28이 되겠네요. 그 다음에 이것은 당연히 뭐가 되니 5 콤비네이션 2가 되니까 10이 될 것이고 자, 이것은 뭐가 되니 6 콤비네이션 3이 되겠네. 그러면 6, 5, 4 그 다음에 뭐가 돼? 3 팩토리얼 5, 4, 22덱에서 28을 빼라고 2덱에서 28을 빼주세요. 그러니까 뭐가 되냐면 뭐가 되니 172가 되겠죠. 여기다 4를 곱하기 하시오라는 소리야. 4, 2, 8 4, 7에 28 그래서 688이라는 바로 답이 나옵니다. 자, 문제를 그냥 풀기가 어려워서 모든 경우의 수에서 바로 이 조건에 위배가 되는 4, 1 혹은 뭐가 돼? 5, 1 이런 경우를 우리가 빼기를 해줬다라는 뜻입니다. 자, 이렇게 하면 어제 우리가 안 됐던 부분이 첨가가 될 것 같습니다. 수고하셨습니다.